안녕하세요 주인님. 안녕히 계세요 주인님. 저는 이제 다 커서 떠나려고요. 귀여워. 이제껏 키워주셔서 감사해요 주인님. 저는 추루별로 떠납니다. 안녕히 계세요. 호다다다다다다. 코코야 다시 와. 코코는 갑니다. 근데 주인님이 너무 보고 싶어서 당장은 못 가겠어요. 어떡하지? 코코야 일로 와봐. 어떡하지? 저랑 가위바위보해서 이기면 안 갈게요. 주인님 손 보여주세요. 가위바위보. 어머 졌다. 다시 너 한번. 어디 있는데 너 손이 다시 한번. 뭐 냈어 방금? 가위바위보. 어머 이겼네. 전 주먹 냈어요. 저는 주먹밖에 못 내는 고양이랍니다. 하지만 주인님이 예쁘니까 다시 돌아오세요. 뿅.